안녕하세요. 코슬립 수면 의원입니다. 어떤 문제로 문의 주셨을까요? 제가 스마트워치 차고 잤는데요. 수면 분석에 무호흡 중증이라고 떠서 이게 진짜 위험한 건지 걱정돼서 전화드렸어요. 그럴 수 있어요. 주변에서 코골이나 숨 멈춘다고 들은 적도 있으세요? 네, 가족이 몇 번 얘기했는데 그냥 넘겼거든요. 스마트워치가 정확한 진단은 아니지만 중증 표시가 나왔으면 몸에서 신호를 보낸 걸로 보셔야 돼요. 그럼 수면다운 검사를 먼저 받아야 하나요? 비용이 좀 걱정되긴 해서요. 검사비가 많이 드나요? 문의 주시는 분들이 대부분 비용을 걱정하시는데요. 수면다운 검사랑 양압기 치료는 둘 다 건강보험 적용됩니다. 아, 그럼 생각보다 부담은 덜 되겠네요. 그 얘기 들으니까 좀 안심돼요. 네, 워치에서 중증까지 떴으면 일단 몸 상태부터 확인하시는 게 좋습니다. 검사 한번 받으시면 더 정확하게 알 수 있어요. 네, 그러면 예약 잡을게요. 좋습니다. 스마트워치 기록을 가져오시면 원장님이 같이 참고해 주십니다. 수면 질환은 추측이 아니라 검사로 확인해야 합니다. 코슬립 수면의원의 수면다운 검사로 정확하게 점검해 보세요.